நிழல் எங்கே இருக்கும்னு நம்மளால சொல்ல முடியாது இல்லையா. அம்பாளுடைய தரிசனங்கள் நாம் செய்யும்போது அம்பாளுடைய நிழல் நம்ம மேல பட்டுருமா? அம்பாளுடைய நிழல் நம்ம மேல படுறதுனால எப்படி இருக்குமாமா தேகம்? ஒரு மகிமை பல விதமாக சொல்றது சாஸ்திரம் இல்லை. உதாரணங்களுக்கு கல்யாண உற்சவம் அப்படின்னு நம்ம எல்லாம் பண்றோம். அந்த திருமண கோலங்கள்ல பரமேஸ்வருடைய கல்யாண உற்சவங்கள்ல பரமேஸ்வரர் உட்கார்ந்து மனமேல ஒவ்வொருத்தரும் வரும்பொழுது பரமேஸ்வரர் ஒவ்வொருத்தரும் விசாரிக்கிறார். வரும்பொழுது தலையை ஆட்டி வாங்கும் அப்படின்னாருமா பரமேஸ்வரர். அதே மகாவிஷ்ணு பின்னாடி வரார். மண்டபத்தில் உட்கார்ந்த போது பரமேஸ்வரர் எல்லாரும் பார்த்துள்ளார். அம்பாளுக்கு உட்கார்ந்துட்டு இருக்காங்க, அத்தனை பேரும் பார்க்கிறார். அந்த பார்க்கக்கூடிய தருணங்களில் பலவிதமான தர்மங்கள் நாம் செய்ததே எப்படி தர்மம் பல நிகழ்ந்ததாக உண்டு. அந்த தர்மத்தின் நிழலாக இந்த யாகங்கள் நாம் செய்யும் பொழுது அந்த யாகத்தின் மகிமையாக அம்பாள் இருப்பாளாம். எது யாகம் அப்படின்னு கேட்கறது சாஸ்திரம் இல்லை. ஒரு தெய்வத்தை குறித்து செயற்படக்கூடிய செயலுக்கு யாகம்னு பொருளாம். தேவதோத்தேசேன திரவியம் யாக யாக அப்படிங்கிறது. இப்போ நம்ம இந்த தீப பூஜையில் உட்கார்ந்துருக்கோம் அப்படின்னா இதுவும் ஒரு பெரிய யாகங்கள் தான். இது எப்படி யாகம் ஆகுமா அப்படின்னா எந்த இடத்துல இருண்டு இருக்கோ அந்த இடத்துக்கு இருட்டுன்னு பேர். ஆனால் இந்த இடம் பிரகாசமாக இருக்கு அப்படின்னா இந்த இடம் பிரகாசமாக இருக்கு, அப்புறமா இருட்டுன்னு நம்ம சொல்ல முடியாது இல்லையா. அந்த இருண்டக்கூடிய இடத்துல ஒரு துணி நெருங்கப்பட்டவுடனே அந்த இடமே மறைஞ்சு போயிடும். எப்படி அந்த ஒரு துணி நெருப்பு அந்த இருக்கக்கூடிய இடம் முழுக்க பிரகாசமாகிறதோ இந்த தீபத்தினுடைய பூதிகள் பண்றதுனால நம்ம வம்சம் முழுக்க பிரகாசமா இருக்குமா? இப்படி இங்க தானே உட்கார்ந்து பூஜை பண்றோம், இதனால பிரகாசம் உண்டா அப்படின்னா இந்த விளக்கில நம்ம அம்பால ஆராதனை பண்றதுனால நமக்கு எந்த இடத்துல குரு தேவ மகேஸ்வர குரு சாட்சாத் பரம் பிரம்ம தஸ்மை ஸ்ரீ குரவே நமஹ. குரவே சர்வ லோகானாம் விஷதே பவ ரோகிணாம் விததே சர்வ வித்யானாம் தட்சிணாம் மூர்த்தரே நமஹ. ஓம் ஜ்வாலாகமானம் அத்யுக்ரம் அசேஷாத் சுரபூதினம் த்ரிசூலம் பாது நோர் பேதே பத்ரகாளி நமோஸ்துதே. சோனப்பிரபம் சோமகனாவதம் சம் பாணிஸ்துர பஞ்ச சரே சுதாபம் பிராணப்பிரயம் நோமி பினாகமானே கோணத்ரயஸ்தம் குலதெய்வதம் நமஹ. ஓம் குலதேவதாப்யோ நமஹ. ஓம் இஷ்டதேவதாப்யோ நமஹ. மாதா பித்ர சரணாரவிந்தாப்யாம் நமஹ. அந்த பூதம் அம்பாளுடைய தண்ணில் வச்சிட வேண்டியது. எல்லாரும் நல்லா பிரார்த்தனை பண்ணி விலகி எடுத்துக்கலாம். நல்லா பிரார்த்தனை பண்ணி விலகி எடுத்துக்கலாம்.
భక్షణ ప్రియం జనాది భూషణం
పత్ర పూజితాంద్రుమాగ్రిణ్రోపాలి రావణాది సవ్యమాన పవనాది ఖండన రావణాది సవ్యమా పవనాది ఖండన రామయామి శక్తిపుత్ర నాయకం వినాయక రామయామి శక్తిపుత్ర నాయకం వినాయక మహాలక్ష్మి నమో నమః వాచమనీయం సమర్పయామి మహాలక్ష్మి నమో నమః స్నాపయామి స్నానం అనంతరం మార్చవనీయం సమర్పయామి వచ్చింది సర్వజ్ఞే సర్వవరదే సర్వదుష్ట భయంకరి సర్వపాప హరే దేవి మహాలక్ష్మి నమోస్తుతే సకల ఆభరణం సమర్పయామి వచ్చిందో పద్మాసనే పద్మహస్తే కిరీట మకుటాన్వితే దీపత్వం ఆరాధయామి మహాలక్ష్మి నమోస్తుతే పుష్పాంజలి సమర్పణంలో నిజనగుత్తనాయై నమః ఓం కణిదోషహరయాయై నమః ఓం కంచలోచనాయై నమః ఓం కమ్మరవిగ్రహాయై నమః ఓం కర్మాదిసాక్షిణ్యై నమః ఓం కారయిత్రీ నమః ఓం కర్మఫలప్రదాయై నమః ఓం ఏకారూపాయై నమః ఓం ఏకాక్షరయై నమః ఓం ఏకాంగేకాక్షరాయై నమః ఓం ఏకత్వనిత్యాధ్యేయాయై నమః ఓం ఏకానందజగృతే నమః ఓం ఏవమిత్యాగమబోధ్యాయై నమః ఓం ఏకభక్తిమవర్జితాయై నమః ఓం ఏకాగ్రచిత్తనిధ్యానాయై నమః ఓం ఈషణారహితాత్రికాయై నమః ఓం ఏలాసుగంధిచిగురాయై నమః ఓం ఏలకూటవినాశిన్యై నమః ఓం ఏకభోగాయై నమః ఓం ఏకరసాయై నమః ఓం ఏకేశ్వర్యప్రదాయిన్యై నమః ఓం ఏకాతమగ్ర సామ్రాజ్యప్రదాయై నమః ఓం ఏకాంతభోజకాయై నమః ఓం ఏధమానప్రభాయై నమః ఓం ఏజగదీశ్వర్యై నమః ఓం ఏకమేవాది సంసేవ్యాయై నమః ఓం ఏకప్రాఫలసానందే నమః ఓం ఈదారూపాయై నమః ఓం ఇచ్చిత్రే నమః ఓం ఇచ్చిదాంతప్రదాయిన్యై నమః ఓం ఈంద్రజద్యవినిర్దేశ్యాయై నమః ఓం ఈశ్వరత్వవిధారిణ్యై నమః ఈశానాది బ్రహ్మవైద్యై నమః ఓం ఈశిత్వాదృష్టసిద్ధిరాయై నమః ఓం ఏక్షత్రే నమః ఓం ఈక్షణశ్రుతాంగోట్యై నమః ఓం ఈశ్వరన్నభాయై నమః ఓం ఈడికాయై నమః ఓం ఈశ్వరాభ్యాంగశరీరాయై నమః ఓం ఈశాధిదేవతాయై నమః ఓం ఈశ్వరప్రేరణగర్భ్యై నమః ఓం ఈశతాంగవహాక్షణ్యై నమః ఓం ఈశోత్సంగనిలయాయై నమః ఓం ఈతిబాధావినాశిన్యై నమః ఓం ఈహావిరహితాయై నమః ఓం ఈశశక్త్యై నమః ఓం ఈశస్థితారుణాయై నమః ఓం నగారూపాయై నమః ఓం నిలితాయై నమః ఓం లక్ష్మీపాణే నిషేవితాయై నమః ఓం లార్జున్యై నమః ఓం గగనారూపాయై నమః ఓం లసద్గాఢికపాటకాయై నమః ఓం జ్వలంతికాలసద్ధ్యానాయై నమః ఓం గగాటనేనార్చితాయై నమః ఓం లక్షణోద్గలింగాంగే నమః ఓం లక్షణోత్తంగనాయకాయై నమః ఓం లక్షార్థాయై నమః ఓం లక్షణారణ్యాయై నమః ఓం లక్ష్మణామాయై రాజసంధివరుణాయై నమః ఓం కృపాగిప్రాణనాయకాయై నమః ఓం కారుణ్యగ్రహాయై నమః ఓం కాంతాయై నమః ఓం కాంతిభూజగపావనాయై నమః ఓం
కళానామాజీ నమః. ఓం కంపుకంఠే నమః. ఓం కరణ్యచితమంగళాయే నమః. ఓం గర్భవల్లీ సమభుజాయే నమః. ఓం కస్తూరిదళకాంచితాయే నమః. ఓం భటారార్థాయే నమః. ఓం వంశధత్తే నమః. మాటగా భరణోత్సవాయే నమః. హారహారుచాభోగాయే నమః. ఓం హాల్యందే నమః. ఓం హల్యవర్చనాయే నమః. మరిపద సమారాధ్యాయే నమః. మఠాకార హతాసురాయే నమః. వృక్షప్రదాయే నమః. కవిభోత్రే నమః. హార్దసుతమసాపహాయే నమః. కల్యేసలాసనకుండాయే నమః. హంసమంత్రార్థముకుందే నమః. ఓం ధర్మోపాదానముక్తాయే నమః. ఓం హరిషుండే నమః. ఓం హరిశోధర్యే నమః. ఓం హాహాహుకస్తుత్యాయే నమః. ఓం ధాణివృద్ధునిభర్జితాయే నమః. ఓం హన్యంగవీనహృదాయే నమః. ఓం హరిగోపాలనాంశుకాయే నమః. ఓం లతారాఖ్యాయే నమః. ఓం లతాభుజ్యాయే నమః. ఓం లయస్థిత్యభవేశ్వరే నమః. ఓం నాస్తికదర్శనసంస్థాయే నమః. ఓం నాభాలాభవిభర్జితాయే నమః. ఓం లంఘేతరాజ్ఞాయే నమః. ఓం లావణ్యశాలినీ నమః. ఓం లఘుసిద్ధ్యదాయే నమః. లాక్షాసువర్ణాథాయే నమః. ఓం లక్ష్మణాగ్రదపూజితాయే నమః. ఓం లభ్యేతరాయే నమః. ఓం లబ్ధభక్తిసులభాయే నమః. ఓం లాంగలాయుధాయే నమః. ఓం లగ్నచామరాస్త సుమనోహరం ఆగ్రేయం సర్వ దేవానాం రూపోయం ప్రతిబింబన దీపలక్ష్మి నమో నమః. రూపం ఆగ్రాపదామి అంటే మంగళ అక్షర నీళ్ళు దీపార్థం అక్షరాన్ని సమర్పయామి. అప్పుడే நம்ம விடக்கூடிய பழங்களை நிவேதனம் பண்ணக்கூடிய தம்ளரில் தண்ணி எடுத்து மூணு சுஸ்தி அப்பாவுடைய பாலத்துக்கு ஒரு சொத்து தண்ணி விட வேண்டும். பதவிபலம் தாம்பூலம் மங்கோபகாரம் வேறுதாமி ஆச்சமணியம் சமர்ப்பகாமி Oh, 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 oh
ఉత్తర నిరాంజన ద్రౌపదీ